台語字真趣味，鄉親啊，老舌，台語按呢寫，老舌，兩爿的喙䫌鬆弛下垂，袂輸是麻糍仝款。台語講老舌。阿嬤講伊有歲啊，兩爿的喙䫌肉老舌老舌真歹看，但是我感覺袂啊，阿嬤看起來真慈祥，老媠啊老媠。講喙䫌老舌是自然老化現象。人隨著年歲愈來愈濟，膠原蛋白流失，皮膚失去著彈性，雙爿的喙䫌就會老舌。啊，若咧形容一個人做代誌無夠認真，共代誌做甲離離落落，嘛會使講做代誌做甲老舌老舌。啊，有一句俗語，皮皮食甲老舌，是咧講人厚面皮，毋知見笑一直食，食甲規个面皮用欲流落來。伊去食結婚桌，包一个400箍，共帶四个人去大食大啉，閣共挹酒挹飲料，真正是皮皮食甲流舌，主人家誠無奈。啊，皮皮食甲流舌，嘛有人按呢講哦，叫予皮皮食甲流舌仔流舌，是咧形容一個人厚面皮耍無賴。公司最近誠無閒，員工逐家都透暝加班，伊竟然是請假出國𨑨迌。啊，伊哦，就是去予皮皮食甲流舌仔流舌。今仔日的台語字，老舌實在真趣味。